කටයුතු කරස්ස පින්දහම් කරන්නට ශක්තිය ධෛර්ය වාසනාව ලැබේවා. සියලු ප්‍රාර්ථනා මුදුන්පත් වේවා. සංසාර ගමන තුළ ප්‍රාර්ථනීය බෝධියකින් උතුම් නිවන් සුවය සැනසෙන්නට පාරමී ධර්මයක් වේවා. සාංසාරික ජීවිත සුවපත් කරගන්නා කරන පින්වත් පින්දෙමු. ඉදම්මේ නාති ධම්මෝ සුඛිතා සුඛිනාතෝ ධම්මේ නාති ධම්මෝ සුඛිතා සුඛිනාතෝ ධම්මේ නාති ධම්මෝ සුඛිතා සුඛිනාතෝ. සිද්ධ කරගත්තා උතුම් කුසල ධර්මයේ බලයෙන් අදලමින් දක්වා ඒක දේශන දක්වා සිද්ධ කරන ධාර්මයේ මහා පුණ්‍ය ගම් ක්‍රියා ආශිර්වාද බලයෙන් සම්බන්ධ ලැබේවා. සම්බන්ධ පුණ්‍ය ආරක්ෂාව ප්‍රකවර්ණ ලැබේවා. සියලු යහපත උදා වේවා. සියලු සත්වෝ දුක් වේවා. නිරෝගී දැන් පූජා කරන්න ගිහින්. පූජා කරන්න. සදා කාලික සැප ලැබේවා. නිරමින් සැරසෙන්නට මේ පින හේතු වාසනාම වේවා. සබ්බීතියෝ විවක්ඛන්තෝ සබ්බ රෝග විනස්සතු මහතේ භවස්සන්තරායෝ සුඛී දීඝායුකෝ භවේ මොක්ඛද්ද මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ ධම්මානුභාවේන සදා සත්‍ය බලං කුතේ බෞද්ධ සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ ධම්මානුභාවේන සදා සත්‍ය බලං කුතේ බෞද්ධ සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ සංඝානුභාවේන සදා සත්‍ය බලං කුතේ අභිවාදන සීලස්ස නිච්ඡං යද්දාපිකායනෝ සත්තාරෝ ධම්මා වද්දන්ති ආයුන්නෝ සම්බලං ආරාරක්ඛ.